눈이 침침하고 멀리 있는 글씨가 흐릿하게 보인 적 있나요? 혹시 스마트폰을 하루에 몇 시간이나 보고 있나요? 이렇게 가까운 화면을 오래 보면 눈이 피로해지고 시력이 점점 떨어질 수 있어요. 그럴 때 우리 눈을 지켜주는 자연의 선물, 바로 블루베리입니다. 블루베리에는 눈의 피로를 줄여주고 시력을 보호해주는 안토시아닌이 가득 들어있어요. 방법은 아주 간단해요. 아침마다 생블루베리 한 줌 또는 무가당 냉동 블루베리를 요구르트에 넣어 먹어보세요. 꾸준히 먹으면 눈이 더 편안해지고 피로도 덜해집니다. 오늘부터 스마트폰은 조금 멀리, 블루베리는 가까이 두세요. 당신의 눈은 더 맑고 밝아질 수 있어요. 우리는 지금부터 다시 잘 볼 수 있습니다.